আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতুহু। বেশ, আজকে তো প্রায় 9 মাস আগে মহেশখালীর লগে আর চিটাগাংর লগে কিছু সম্পর্ক, যে ওই এক্সকাভেটর গাড়ি লইয়েরে মানে অনর ইতারা উগ্গো চুক্তির মাধ্যমে ব্যবসা গইজ্জে আর কি, ধরেন যত ঘন্টা চলায় তত ঘন্টা এই সিস্টেমের উগ্গো ব্যবসা গরা গিয়ে তারা। তো এক পর্যায়ে ব্যবসা গরে, ঠিক আছে, ভালা হতা। এহন তো গাড়িয়ান দি ফেলাই, যার গাড়ি, যারত্তু চিটাগাংত্তু গাড়ি লই গিয়ে, তার গাড়িয়ান তো দি ফেলন ফরিবো বাধ্য করতো। ইবা তো উগ্গো নিয়ম, রুলস দিবে, স্বাভাবিক নিয়ম দিবে। ব্যবসা গরিবল্লাই এক এক জাগাত্তু এক এক জিনিস আনিবো, আবার হাম শেষ অইয়ে দি ফেলাইবো। এহন ফানির ছাড়া বলে এক সুদির ফুত, মাদারির সুদ, গাড়ি, ইতে কি গরে, ওই এহন ইতারার গাড়ি আর কি ন দের, আজিয়া দিয়ুম, হালিয়া দিয়ুম, হয়তো গাড়ির তেল নাই, টিয়া লাগিবো। এন গইত্তে, এন গইত্তে, এন গইত্তে প্রায় 70 হাজার টিয়া, 80 হাজার টিয়া ওরা হাই ফেলাই অলরেডি। তারপরে ইতার গাড়ি আর ন দের। তো লবণর মাঝে এক্কান গাড়ি বেশি দিন তাহিলে গাড়ি নষ্ট অই যাগই। চাক্কা টাক্কা মানে ওই স্প্রিং টিস্প্রিং নষ্ট অই যাগই। তো ইয়ান অইলদে কি, এহন আরো গণতন্ত্র, এহন আরোগ্গো, এনগ্গো আরোগ্গো দেশত বসবাস গরি, বর্তমান ছাত্র অক্কলে আঁরারে এমন উগ্গো স্বাধীনতা দিয়ে ছাত্র সমাজে যে মুখ খুলি মনর হতা যা আছে তা প্রকাশ গরন যায়, প্রকাশ গরি ফারি। এতল্লা ছাত্র সমাজর প্রতি আঁই অনুরোধ গইজ্জুম, এসব সুদানির ফুয়াইন যেগুন আছে, আগে গুনদরে ধরি, এই সেন্ডাগিট মারানির ফুত অক্কলরে ধরি, কষি মারন উচিত। ইতার ঘর বলে ফানির ছাড়া, ইতার নাম, ডাক নাম অইলদে কি বলে গিয়া ওয়া, সল্লু, ডাক নাম অইলদে সলু, সলু। মানে সলু ন, ইতার নাম অইলদে সেলিম, সেলিম। সরি, সেলিম, ইতার নাম বলে সেলিম। তো জিনিসকান বুঝন ফরিবো দে, আঁরাত্তু অতি শীঘ্রই এই যদি প্রতিবাদ ন গরি, তাইলে এক পর্যায়ে যাইয়েরে কি আঁরা অপমানিত অইয়ুম। তো ইতারা যদি মহেশখালীর গুন যদি আঁরার এডে জিনিস লই যাই যদি বাঁধি হাই ফেলাইত ফারে, তাইলে মহেশখালীত্তু যেগুন এডে আইয়ে, উন্দরে বাঁধি আঁরা টিয়াগুন লইলে কেন অইবো তই? যে আঁই তো মহেশখালীর বউত জনরে চিনি, ঠিক আছে না? তো গরি ধরি যদি আঁরা বান্দিয়েরে টিয়াগুন লই ফেলাই, তো কেন অইবো? বান্দিলে যাবো তই, কেন অইবো বান্দি দি? ঠেং দুনিয়ান উঅর মিক্কা বান্দি ফেলাইবার উদ্দি বান্দি, নিচেদি বিছা দুনুয়া বেড়া বেড়া বাইর যাইলে। তো টিয়া এত্তে দি, এত্তে আইয়েরে হনে দিবো না, বেক্কুন তো চেয়ারম্যান মেম্বার, মহেশখালীর চেয়ারম্যান মেম্বার যা আছে বেক্কুন তো আইয়েরে ফুয়ারে টিয়াগুন দন ন ফরিবো। যদি চিটাগাংর গুন কেউ যাগই, আর লগিয়ে দে এগুনো কিন্তু চিটাগাংর অরিজিনাল স্থানীয় মানুষ। অরিজিনাল স্থানীয় মানুষ, ইতারা এক্কান দুইয়ান গাড়ি ন, ইতারা তো 10-15 গান গাড়ি, 20-30 খান গাড়ির মালিক ইতারা। অতএব আঁই অনুরোধ গইজ্জুম ছাত্র সমাজর প্রতি, ইভেন আর ছাত্র সমাজর প্রতি আবারও এব্বেরে মানে নিবেদন, এব্বেরে অনুরোধ ছাত্র সমাজর প্রতি, দ্রুত যেন কি এই জিনিসকান এক্কান অনারা ব্যবস্থা গরন, ইয়ান অনারারে আঁই অনুরোধ গরি, অনারার মাধ্যমে যেন কি চাঁদাবাজিকান মুক্ত অয়, ইয়ান এক্কান এক ধরনর উগ্গো চাঁদাবাজি, উগ্গো মানুষ ব্যবসা গরিবল্লা জিনিস এক্কান কিন্নে, ইয়ানদরে এইভাবে হয়রানি গরন আসলে উচিত নয়। ইয়ান এক্কান অনারা ছাত্র সমাজর প্রতি অনুরোধ গরি, অনারা এক্কানা জিনিসকান ক্লিয়ার গরন খুব দ্রুত। আর এসব সুদানি, মানে এসব সুদানির ফুয়াইন, উন তো মানুষ অইতো ন, উন তো মানুষ ন, উন তো মানুষর কাতারত ন ফরে, বিশেষ গরি। যদি মানুষর কাতারত ফইত্তো, উন তো মানুষ অইতো ন। তারপর আঁই উগ্গো মানুষ বিচারক হিসেবে নিয়োজিত গরা গিয়ে, চাই বিচার হদ্দুর মানে, নইলে মহেশখালীর দুইজনরে ধরি, পাবলিকেশন জাগাত ভিডিও গরি, ফানির ছড়ার বলি হই হই, ফানির ছড়াত্তু ইতারা আনি দন ফইয্যন্ত, গাড়ি ন দন ফইয্যন্ত ইতারারে মারন ফইয্যন্ত। নইলে সেনাবাহিনীর আতত আঁরা স্থগিত গইজ্জুম ঘটনা। নইলে আঁরা ছাত্র যারা, আঁরা ছাত্র জনতা ইউনিভার্সিটির যেগিন আছে, আঁরা ভাই বেরাদার, আঁরা তো ছাত্র ন। কিন্তু ইতারা যেইল্লা আঁরার লাই গইজ্জে, আঁরা ইতারার লাই গইজ্জি বিদে আজিয়া সরকার জিততে দে, দেশ ইয়ান জিততে দে বা স্বাধীন অইয়ে দে। ইতারা একা পক্ষে ইতারা সম্ভব ন। হয়তো নাহিদ কিছুদিন, নাহিদ একদিন উগ্গো বক্তব্য দিয়ে হইয়ে দে কি, দেশের জনগণ আমাদের জন্য করেছে, আজ আমরা দেশের জনগণের জন্য করা আমাদের দায়িত্ব। অর্থাৎ আঁই মনে গরি দে, ইয়ান এহন আঁরাত্তু গরন উচিত। তাই অতি শীঘ্রই ওর গাড়িগান ওরে ফিরত দন, বিচার টিচার বাদ দন, ও বউত টিয়া খরচ গইজ্জে, খুব দ্রুত জিনিসকান কি লাইনত লই আনন। আর যদি আঁরাত্তু যন ফরে, আঁরা তো চিটাগাং যাইতাম না, সমস্যা নাই। বদরহালি ব্রিজ ফইয্যন্ত আর ফার অইত ফাইত্তি ন ফুত তোরা। তোরার ঠিকানা ঘোষণা দি দিলাম। হ্যাঁ। আচ্ছা, ঠিক আছে, যাক, আজি এদ্দুর। আসসালামু আলাইকুম। মন মেজাজ তেমনটা ভালো নাই। যাক, নইলে ফুল প্যাকেট গরি ফেলাইম দে। নইলে ফতে ফতে, নইলে আঁরা ফতে ফতে যাইমু, নইলে তোরারে ফুল প্যাকেট মামু। আল্লাহ হাফেজ।